যাবা, নুন দিলায় না চিনি দিলায় বা? না বে, দুধ কম অই গেছে। দুধ কম অই গেছে? তে দুধ লইয়া কিতা দিলায় রে বাবা, দূর। কিতা চা রে বাবা, 5 টেকা দি, 5টা টেকা দি চা খাইয়ার, 5 টেকাও তো টেকা। না বে, এখন 6 টেকা লই চা। ওই বলদর বলদে কার দিলে, কি শব্দ করে রে? এই ভাবি খেয়ে আছে। ভাই সাহেব, দুইটা চা দেউক্কা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই সাহেব, আপনারা মনে হয় এলাকার? জি। আচ্ছা ভাই সাহেব, ওই যে কোন এলাকার ওই যে শহীদুল্লাহ মিয়ার বাবা, তাইন পাক্কা কতদিন বাইরে আছলা, দেশো বুলে আইছইন, নাম অইলো যে কিতা আলামিন, আলামিন, আলামিন। তানে চিনি? আলামিন। জি, চিনি। কেনে ভাই সাহেব, কোনো সমস্যা নি? জি না, তেমন কোনো সমস্যা মস্যা নাই, যেহেতু আপনারে জিকাইরাম, ছোট মোটো একটা বিয়ার মাত আছিল, একটু খোঁজ খবর লওয়াত আইছি, আপনারা তো গাঁও দেশো, অউ হিসাবে একটা খবর লওয়াত আইলাম আর কি। বিয়ার মাত নি, তে তো একটা ফেস লাগানির দরকার আছে। ভাই সাহেব, কিতা চিন্তা করো? না, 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 কুন্তা না। কইলা না দেখি আপনে। কইতাম কিলা, গাঁওর দেশর আপনে আইছইন জাগাত একটা বিয়ার মাত লইয়া। ফুয়া এমনে বালা আছে। বা, একটু খান্দা করে দিতা। আপনে আমরার গাঁওত কুটুমিতা করতা। গাঁওত কুটুমিতা করতা বালা জিনিস। ফুয়া বুতা খুব বালা, এমনে আমরারে পাইলে উইলে, বা আমরার ছোট ভাই। সালাম উলাম দে। সালাম উলাম দে। বা আতুত মিলায় বা বিভিন্ন হেল্প করে। নমাজও পড়ে গেছে। নমাজও পড়ে। এই বিষয় ইলা কইতাম আসলে গাঁওর জিনিস সামলাই কইবার। ভাই সাহেব, আপনে আর জিকাইলিবা কেউ নেই। মানে কি তার কোনো সমস্যা আছে? না, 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 আমার গাঁও আপনার কাছে ভালো আছে। ভাই, আমরার কাছে লাগলো আপনে কিছু ইঙ্গিত কররা আমরা। না, না। এরে ভাই, ভাই সাহেব, আল্লাহর দোয়াই দিরা বেরে। এরে, কুন্তা থাকলে কউক্কা, আমরা তো ঘুরি বাতি দিতাম, বুঝরা তো। সপ্তাহ পরে একটা খোঁজ খবর না লইয়া দিলে তো বিশাল সমস্যা, বুঝছো? ভাই, আল্লাহর দোয়াই লাগে রে। শুনা ভাই, নোহানতা করবা। হাসাখান কইতাম নি না, এমনে। ও ভাই, হাসাখান কও। আপনে গামের না জানো, কইয়ার আমি, কইয়ার। অইছে গিয়া, রাইত প্রায় 2টা উঠে আইব। তা মদ খাইয়া খাইয়া বাজারে বেশি খবর দিব, গালি গালাজ করব। তখন আপনার ইখান আমি কইমু কিলা? কইছি না আপনার ইখান, হুনাইছি আর কি। ভাই রে বা, আমারে বাঁচাইলা, বুঝছো নি? ইয়া আল্লাহ, আসিলাম তো আমি এখন ডাকাত। আপনে ওরে জিকাই না জানো, বহুত জিনিস আছে। আর তোরে জিকাইলে তুমি আরো কতখান কইবা, আপনে আরো সমস্যাত পড়ি যিবা। আপনে আইছইন মনে বক্কা কষ্ট করি। যাই। ভাই, চা খাউক্কা আরো। জি না, জি না, চা খাউক্কা। আমার পক্ষ থেকে খাও। না, না, জি না ভাই। ঠিক আছে। অলরেডি। যাউক্কা, আপনে আইছইন জাগা, তো ওলা যাইন গি ঘুরিয়া। আর ভিতরে, বেশি ভিতরে গেলে বাদে আরো সমস্যা অইব। ও যা খারাপ। ভাই রে, ভাই, ঋণী করে দিলে। না, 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 ঋণী না রে। যে আওয়াজ। খালি ভাইসাব পাগল অই গেছইন, দিলাইতা, দিলাইতা, খালি হুনছইন বিদেশি, বুঝছো নি? ও দেখছো নি? আমি কইলাম, আমি খোঁজ খবর খান একটু লই। বিদেশি হুনিয়ালে তো পাগল অই যায়, লন্ডনি হুনিয়ালে পাগল অই যায়। বুঝছো? ও তো অখন যদি দিতাম, এ রাইত 2টার সময় মদ খাইয়া গিয়া টাল অইয়া পড়লো না। পরে আমার বাতিজি গুতার খারাপ অইলো। অনকে ভাইসাবরে বুঝাইতে অইবো। ও বা, বিল কত? ভাইসাব যাই কি, আপনারার বিলও আমি দিলে। জি না, জি না, জি না, জি না, জি না, জি না। কোনটা? আমরারে কইছইন করি কোটান কইন না। না ভাইসাব, ইয়া, মাবুদ। আইন যেন মায়া মহব্বতে থাকবা। জি। যাউক্কা। ওকে, যাউক্কা। দিছি। একটু ক্যামেরা। ও কিতা কইলে বেটা, জীবনে দেখলাম না একদিন যেন মদ খাইয়া ঘরো যাইতে। দূর রে বা, তুই বুঝতে না, বিয়া অইলে দাওয়াত দেয় নি কুনু গিয়ে? তুই তো বুঝতে না, বুঝতে না তুই। বুঝতে না রে বা, বুঝিস না, তুই খালি কথা বেশি বুঝোস বেটা রে, তোরে লইয়া চলাফিরা বড় কষ্ট বেটা। আরে বাহ। এ বুঝের না আসলে জিনিসটা, এ তো বুঝের না। এ বিয়া খাইলে। কিতা বে, লিটার লাখান উবাই গেলে দেখি কুন্তা মাতস না। কিতা মাততাম? আচ্ছা, কও চাইন, তুমার ফুড়ি ইগু কানা না লেংড়া? তুই জানোস না নি ইগু কানা না লেংড়া? আমি জানি তো, তে উঠিয়া পড়িয়া লাগলা কেনে ফুড়ি ইগু বিয়া দিতা করি, হে? আইজ যুদিন যাইতাম, গাঁওর ফুয়াইগুন কিতা বে, কস না একটু। গাঁওর ফুয়াইগুন, আল্লায় বাঁচাইছইন, দুই বালা মানষর ফুয়ার লগে দেখা অইছিল, বালা এখান খবর পাইছি, নইলে তো দিছলায় বাসাইয়া। ফুয়া বিদেশি ঠিক আছে, সবতাউ ঠিক আছে, তান একটা সমস্যা আছে। সমস্যা অইলো রাইত তাইন মদ খাইয়া হুতি রইন, বুঝছো নি? ও কিতা কস? রায়বারে গেনু কইলো ফুয়া বালা। রায়বারে তো কইবো বালা, রায়বারে তো, রায়বারর কাম কিতা? বাট্টি ফুড়িরে লাম্বা করা, লাম্বা ফুয়ারে বাট্টি করা। এই যা চাই, মোবাইলটা লই যা, যা। যাও। তারে ফোন দিতাম। যাও, ও ফোন দিয়া যাও, দিলা ফুড়ি ঘরো নিয়া দিলাইও তার, বুঝছো নি? এই আরে, আরে না, তুইও গাড়ি খানটা লইয়া যা। আমারে কইলো দামান বালা, অখন দেখা যায় দামান্দে মদ খায়। আমার ভাইয়ে তো খারাপ কইতো নায়। এ কই রে, মোবাইল লইয়া আস না। দেখরায়, যে মদ খায়। আমার ভাইয়ে তো খারাপ কইতো নায়, বালাউ কইবো। কিতা বেটা? দামান্দ ইগু মদ খাওরা ইগু দিলে কিলা আমারে? কইলে নু দামান যে বালা। আমার ভাইয়ে গিয়া খবর লইয়া আইছে। কিতা কস? ইগু মদ খাওরা নায় নি? আমার ভাইয়ে কিতা বেইমানি মাতবো নি ন? আমার ভাইয়ে গিয়া বালা মতে গিয়া খবর লইয়া আইছে, ইতা পাঁচ ওয়াক্ত নমাজ পড়ইন, জিও করইন, বালা মানষে খবর দিয়া দিছে। আচ্ছা হুন রে, ও আমি কই তোরে, তুই আমার কথা হুন। তুই আমার সিটে ঘাটে আইস না, তারারে ফোন দিয়া কইস আমার ফুড়ি দিতাম নায়। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। ও রমজান ভাই। ভাই, কিতা? কিতা বা, কেমন জুড়া উড়া লাগাইরা? জুড়া লাগাইতাম পারলাম নি। জুড়া লাগাইতাম কই পাইলাম? কেনে বা, কিতা অইছে? শহীদুল্লাহ বেটার ফুয়ার বিয়ার মাত মাতিছলাম। ফুয়া তো বালা, তুমি তাইন জানো। এগুন তো এখন মদ খায়, রাস্তাত হুতি রয় রাইত। অউ আর ভাঙ্গি গেল, আর লাগাইতাম পারলাম না। ভাঙ্গি গেছে নি? ওরে বা। তে আর কিতা করবায়? আচ্ছা, তে আর যাইরাম গি, আমার কাম আছে, যাওয়া লাগবো। যা, যাও। যে মাল্লানি দের বেটায় বা। মাল মরের না ইটা নিকা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সামনে যাইতাম। আচ্ছা, তুমি তাইন তো গাঁওর, তে শহীদুল্লাহ বেটার ফুয়া মদ উদ খায় নি? না, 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 ই কিতা কও বা? মদ খাইতো কেনে? ফজরর নামাজো সবর আগে যায় বেটা। ও বা, আখতা ধরি ইখান কও কেনে? কারণ আছে। কারণ কিতা বা? তারা খবর লওয়াত আইছইন, অখন গাঁওর কিগুন্তে কইছইন, তাই ফুয়ায় মদ খায়। না বা, অউ কিতা কও? ফুয়া কত বালা, দরকার লাগলে আমরা তুমার লগে যাইমু, গিয়া বুঝাইমু। যাইবে না বে? অয়, যাইমু। যাইবে না? যাইমু, যাইমু, যাইমু। আমরা গিয়া বুঝাইমু কইন্যার বাড়িত। ফুয়া ইগু ইলা না। গাঁওর দুই তিনগু চুতিয়া আছইন বা, অতা মনে অয় বেড়া লাগাইছইন, যাইমু নে আমরা তে আপনার লগে। তে তুমরা আমার জান বাঁচাইলায় রে বা, তে কাইল আমার লগে যাইও। যাইমু নে বা। আর অখন যাই গিয়া। যাইমু নে বা, যাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। রেসেদ কই রে, পানি আনছাইন? চাচা, ওই লোক। ইয়াম দি। যা, আইস না। শহীদুল্লাহ ভাই, ডাকাতি অই গেছে তো। ডাকাতি অই গেছে, বেটায় তো আমারে ফোন দে। ওই রে ভাই, ডাকাতি অই গেছে। ই বদনাম খান কেগে লাগাইলো? ও বা, নিশ্চয় গাঁওর কুনুগু অইবা, না তো ইলা অওয়ার কথা নায়। আচ্ছা রে ভাই, কছাইন, আমার ফুয়ায় মদ তো খাওয়া দূরর কথা, অতা কুন্তা কুনুদিন ছইয়া দেখছে নি? আর অউ যে বদনাম খান লাগলো। আইছলাম পথো, তারা কইছে তারা লগে যাইবো, তারাও মাতো থাকবো, আর গিয়া বুঝাইয়া দেখমু অয়নি। এছাড়া আর কিতা করমু রে ভাই, যাওয়া তো লাগবো। দেখো তারারে মিলাইতে পারো নি। ও, তে আর কাইল সকালকু যাইমু যে। ও, তে আর আল্লাহর হাওলা না কিতা না, আচ্ছা, ইয়ে করি, চা খাই না, চা খাইতাম না, যাই। তে যাইরাম গিয়া। এটা কি নি? জি। এই চা ফুটা খাই। না, চা খাইতাম না। খাইলি ভাই? না। আচ্ছা, জানি দিলা, চলো। এটা দিতা কেন? খাই করে আসুন না, বুঝ না, তারে লইও। আসসালামু আলাইকুম। চাচার খুব টেনশন। আচ্ছা। আচ্ছা। ওয়ালাইকুম সালাম। বুঝছেন নি ভাইসাব? ইতা গাঁওর কিছু চুতিয়া ফুয়াইন্তে চুতিয়ামি করে, খালি বিয়াটা ভাঙ্গি দিতা। আপনে খালি আমার ফুয়া তারে বিয়া দেখবা, আপনে না আরো দুই চাইরজন মুরব্বি অকলরে জিকাই। তে হুরুতায় তারে জিকাই, বাসেঙ্গা ফুয়াইন্তে খালি চুতিয়ামি করে। বুঝছেন নি? ভাইসাব, আমার ভুল ভাঙ্গি গেছে, আর খবর লওয়া লাগতো নায়। আমি ঘটক রমজান আলী, ইতা দুই নম্বরি কাম আমি করি না, আর আপনারার লগে আর ইতা করতামও না দুই নম্বরি কাম। আমারে রে বা শরম হান্তা দিও না, বুঝছো নি? বুঝছো নি বা চাচা, শিপলু ভাই যে, তাইন ফজরো সবর আগে যাইন গিয়া, আর পাঁচ ওয়াক্ত নামাজো আগে থাকইন তাইন। জামাতে নামাজ পড়ইন, তান মাঝে ইতা খাইছলত নাই। যেগুনতে লাগাইছইন ইতা চুতিয়ামি। এই আরমান কই বে? আমান ভাই তো গেছইন গি, তানর এক জরুরি ফোন আইছে, হফার গেছইন গি তাইন। তে বিয়াই, আমরা এক দিন তারিখ দেখিয়া পরে মাতমুনে, তখন আমরা যাই না কিতা? আচ্ছা। উঠি যাই। আর আপনারারে কষ্ট দিলাম। আমরা যাই গি, চাচা। আল্লাহ হাফেজ। আইও। আইও। আসসালামু আলাইকুম। আসসালামু আলাইকুম।